ডাক্তরে আইয়া মাপিয়া কইছইন, ওইটার ওজন অইলো 1656 কেজি। দাম তো আমরা চাইরাম 15 লাখ টেকা। আমার নিজের সন্তানের মতো লালন পালন করতেছি। অইলো 1371 কেজি। আর আশেপাশে মিলিয়া আরো 78টা গরু আছে। বিক্রি করতা, আপনারা যারা কিনার ইচ্ছা, একেবারে ফ্রেশ গরু, যারা আপনারা কিনার ইচ্ছা আইবা। এই গরুটা আমার একটা গাভী কিনছিলাম, এর মা কিনছিলাম, ওর সাথে আছে 14 দিনের। আমি সিলেট কাজীবাজার ফার্ম থেকে কিনছিলাম, 14 দিনের বাচ্চা। হ্যাঁ, এখন ওর বয়স অইলো 5 বছর। ঘাস লাগাইলে আছে, ওইগুলা ঘাস খাওয়াই, খের খাওয়াই, গুড়া খাওয়াই, হ্যাঁ, ভুসি খাওয়াই, কমলা খাওয়াই, আপেল খাওয়াই, কলা খাওয়াই, ব্রেডও হালকা খাওয়াই, ব্রেড বেশ খাওয়াই না, হালকা খাওয়াই। এটার ওজন তো আমরা ডাক্তরে আইয়া মাপিয়া কইছইন, ওইটার ওজন অইলো 1656 কেজি। দাম তো আমরা চাইরাম 15 লাখ টেকা আর কি, মানে তো 15 লাখ তো আর দাম চাইলে তো হবে না, যে ক্রেতা কেউ আছে কিনে, তে আলাপ আলোচনার মধ্যে আমরা এটা গরুটা বিক্রি করে ফেলবো। ওর মা আমি কিনছিলাম, ওর মার পেটো আছিল 6 মাসের গর্ভ, গাভীটা কিনছিলাম। পরে আমার এখানে আইয়ালে বাচ্চা অইছে, বাচ্চা হওয়ার পরে ওর মারে আমি বিক্রি করে ফেলি। ওই এটার বয়স 4 বছর চলে না? এটা অইলো 1371 কেজি ফুল ওজন। ওটা তো আমি 10 লক্ষ টাকা দাম চাইছি। না, কিছু কমবো, আলাপ আলোচনা কমবো। রাখাল আছে, পাঁচটা রাখাল আছে। ওই রাখালের উপরে আর বেশিরভাগ আমি ওরে যত্ন করি আমি বেশি। এই বাচ্চাইন্তরে আমি আমার নিজের সন্তানের মতো লালন পালন করতেছি, কিন্তু এখন ছেড়ে দেব, কিছু কষ্ট হচ্ছে। আমার গরুরে কোনো মেডিসিন জাতীয় ইঞ্জেকশন পুশ করি না। আমার গরুরে আমি কোনো ভেজাল থেকে যেতে খাওয়াই না। আমার নিজস্ব ব্রিকফিল্ড আছে, ব্রিকফিল্ডের পাশেই আমি 22 কিয়ার জমিনে ঘাস লাগাইছি। এই ঘাসগুলাই বেশি ঘাস খাওয়াই। আমি মিডিলো খাড়া আছি, আর আশেপাশে মিলিয়া আরো 78টা গরু আছে। এইগুলোর দাম কিলা চাইরা? এটা মানে 80 থেকে 2.5 লক্ষ টাকার ভিতরে আছে। 80 হাজার আছে, 1 লাখ 20, 1.5 লাখ, 2 লাখ, 2 লাখ 50। কিন্তু এই গরু ছোটবেলার থেকে আমার মহাজন আমারে দিয়ে পালছে, পালার পরে ওগে আমার এত মায়া, কিন্তু আমার মহাজন তো আর বেশি দিন রাখবো না, কারণ ওগে আর রাখার সময় নাই। দীর্ঘ আজ 5 বছর, ছোট বাচ্চা বেলার থেকে পালিয়ার। আর ওগে আমার মহাজন 22 কিয়ার হালি ছড়াইছে, ধান ঘাস ফলাইছে। ওর থেকে খাওয়ানি খাওয়াই, ভুসি, মানে আপেল, কমলা, কলা পাকা, আমাকে যত কলা পাকা আছে, হাফ ওরা খায়ার। বাদ কোনো মেডিসিন ব্যবহার হইছে না, আর কোনো খাদ্য বাদ কোনো খানি খাওয়ানি হইছে না। এগুলা সম্পূর্ণ সুস্থ সবল গরু, গরুর মধ্যে কোনো রোগও নাই, গরু সম্পূর্ণ সুস্থ, কোনো ভেজাল খানি বা ভেজাল কোনো মেডিসিনও ব্যবহার হইছে না। আমার মামার ফার্ম এটা, মূলত এই দুইটা গরু তাইন শখ করি পালিছিলা। আর শখ করি পালার কারণে সবতার ওটা বয়স লাগে, এখন অত বড় হয়ে গেছইন, কিন্তু আর পালা সম্ভব অর না। আর খুব নিজর একেবারে বাচ্চাইন্তরে যেলা পালন, ওই হিসাবে সবসময় ডাক্তর দেখানি, খানি পিনি সবতা তাইন নিজে কেয়ারটেকার কন্টিনিউ লাগাইল আছলা। আর এখন বড় হয়ে গেছইন দুইটা গরু, আর তো রাখা পালা সম্ভব অর না, ওই হিসাবে তাইন বিক্রি করিলতা। আর নাইম এগ্রো ফার্ম মজিদপুর, এইগু তানোর আরো প্রায় 80টা গরু আছে। আর এই দুইটা গরু তো ছোটবেলাতে আমিও মাঝে মাঝে আইয়া দেখিয়া যাই, আমার সুন্দর লাগে। আর তাইন তো প্রত্যেক বছরও গরু ওলান পালইন, বেচইন, কিন্তু ইগুন তাইন বেচিছইন না মায়ার কারণে। কিন্তু এখন তো অপারগ, এখন তো বেচতে বাধ্য, কারণ আর তো পালার সুযোগ নাই। ওই হিসাবে তাইন বিক্রি করতা। আপনারা যারা কিনার ইচ্ছা, একেবারে ফ্রেশ গরু, যারা আপনারা কিনার ইচ্ছা আইবা, আর গরু দেখিয়া নিতা পারবা। গোলাপগঞ্জ থানা, বাঘা ইউনিয়ন, মজিদপুর গ্রাম। আমার নাম মোহাম্মদ অলি মিয়া। আমার ফোন নম্বর হলো 01732588764।